네. 여러분 좋아하시는 용해인 의원 모셨습니다. 어서 오세요. 네, 안녕하세요. 오랜만입니다. 네, 오랜만에 뵙습니다. 예, 반갑습니다. 이 스튜디오에는 처음 와보는데 그러시죠. 앞으로 자주 뵈면 좋을 것 같습니다. 자주 와주세요. 네, 알겠습니다. 예, 우리 좋아하시는 정의원들이 많습니다. 네, 다시 한번 축하드리고 감사합니다. 우리 단위는 잘 큽니까? 아, 네, 잘 크고 있습니다. 5월 8일이 생일이죠? 오, 맞습니다. 기억하고 예. 계시는군요. 아, 그럼요. 이번에 그럼 이제 4살 됐나요? 네, 이제 36개월 돼서 예. 만 3살 갓 지났고요. 예. 최근에 이제 수족구에 걸려가지고 지금 친정집에서 친정 엄마가 요즘 봐주고 수족구가 유행한다고 그러더라고요. 네, 어린이들 엄청나게 유행하고 있습니다. 예. 나라 기운이 안 좋아서 그런 게 자꾸 돌아가 다니는 게 그럴 수도 아닐까 있죠. 싶은데. 네. 그 국회 회의장에 아이들 데리고 올 수 있도록 하는 법안은 그때 어떻게 됐어요? 아, 뭐 아쉽게도 그 이후에 이제 처리가 되지는 못했고요. 여야 간에 그 법안에 대한 논의가 심도 있게 진행되지는 못했습니다. 그래서 22대 국회에는 뭐 저도 저지만 뭐 최근에 이제 그 아이를 낳은 이렇게 김재섭 국민의힘 의원도 있고 아무래도 젊은 의원님들도 좀 더 생긴 만큼 이런 육아하면서 정치를 하는 분들이 늘어나다 보니 예. 이런 육아의 어려움이나 뭐 저출생 문제를 해결하기 위해서 관심을 갖고 계신 분들이 좀 많이 계시지 않을까라고 개인적으로 좀 기대하고 있습니다. 아이 키우는 문제에 관해서 꼼꼼하게 하나도 빠짐없이 다 이런 모습을 보여줘도 출산율이 늘까 말까 하는데 큰 소리만 팡팡 치고 뭐 저출산 뭐 위원회 만든다고 그러는데 그런 것에서 어떤 진정성 같은 게 느껴지지 않으니까 말이죠. 아무래도 직접 아이를 키우는 부모들 그리고 그 중에서도 뭐 경력단절을 경험하고 있다거나 맞벌이를 하고 있는 부모들의 좀 생생한 목소리를 듣는 것부터 좀 시작해야 되지 않을까 싶어요. 사실 대한민국의 출생률이 낮은 이유는 저는 우리가 다 알고 있다고 생각합니다. 소득이 불안정하고 집값이 너무 높고 교육비가 많이 들고 그런 상황 속에서 30년 뒤는커녕 1년 뒤를 계획하기도 힘든데 어떻게 30년, 20년 이상을 키워야 하는 아이를 낳고 기르는 어떤 각오를 하겠습니까? 그러니까 안정적으로 아이를 낳고 미래를 계획할 수 있는 사회로 바뀌어야 하는 건데 그 과정에서 그 아이를 낳고 키우는 부모들이 겪고 있는 어려움이 무엇인지, 무엇이 가장 시급한지, 또 아주 그냥 디테일하게 임신과 출산에만 집중된 지원에서 또 육아와 영유아기 이후에 청소년기까지도 든든하게 지원할 수 있는 방법이 무엇인지 이런 것들을 좀 우리가 함께 대책을 내놔야 되지 않을까라고 예. 생각합니다. 우리 애청자님 가운데 지우 아빠 헨리라는 분이 계시거든요. 지후라고 아마 우리 다니하고 좀 비슷한 나이인데 최연소 정월이라고 우리가 부릅니다. 그런데 우리 애청자님들이 항상 지우가 잘 자라기를 기도하고 성원하고 그러는데 우리 애청자님들께서도 이제 오늘부터는 우리 단위도 잘 자랄 수 있도록 힘을 모아줄 거라고 생각합니다. 네, 감사합니다. 예. 상임위는 어디 지금? 저는 이제 21대 국회 후반기에는 제가 행정안전위원회에 예. 있었습니다. 그래서 개인적으로는 뭐 보건복지나 산자위 같은 곳에서 좀 새로운 일을 해보고 싶다는 생각도 있었는데 뭐 이태원 참사 특별법이 통과되기도 했고 재난안전 문제 이 정부 들어서 계속해서 또 반복되고 있지 않습니까? 참사가. 그래서 행안위에서 한 번 정도는 좀 더 마무리해야 할 일들이 있겠다 싶어서 행안위에 지원을 했고요. 예. 네, 다행히 행안위에 배정이 돼서 어제 이제 첫 번째 행안위 전체 회의를 했습니다. 그러셨군요. 사실 소수 정당의 비례대표 의원 하시고 그거를 또 다시 한번 하는 게 정말 어렵잖아요. 처음 아닌가 싶기도 한데요. 네, 그렇습니까? 아마 뭐 이제 비례를 2번 한 경우가 제가 처음은 아니지만 비례는 뭐 여러 번 뭐 김종인 의원은 비례만 3번, 4번 했어요. 이게 이제 그 큰 정당들에서는 관례적으로 비례를 한번 하고 나면 이제 지역구에 출마하는 것이 이제 관례로 자리 잡아왔었고 정의당 같은 진보 정당들에서도 그런 관례들을 따라왔습니다. 근데 이제 소수 정당의 입장에서 뭐 이제 저 개인적으로는 좀 지역구 출마를 해보고 싶었고 실제로 제가 연고가 있는 지역구를 고민하기도 했었고 뭐 여론조사를 통해서 좀 경쟁력도 확인하고 했었는데 이제 선거 막판이 선거 직전으로 다가오면 다가올수록 그 지역구 출마로 인해서 어떤
이 야권 내의 갈등의 가능성들이 좀 있고 실제로 울산 북구에서는 좀 그런 사례가 있기도 하고 그래서 최종적으로는 그때 고민을 좀 많이 상담을 하기도 했었는데 민주당의 선배 의원님들도 그렇고 너가 좀 욕을 먹더라도 이번에는 비례 출마를 하고 지역구에서는 민주당 비례는 연합정치 이렇게 가자라는 말씀들을 해주셨고 당 차원에서도 좀 고민이 많았습니다. 근데 윤석열 정권은 어떻게든 이 폭주를 멈춰야 하는 중요한 시기에 이제 새로운 초선 의원으로 새롭게 뭔가 처음부터 시작할 것인가 아니면 재선 의원의 기존 4년의 성과들을 바탕으로 이 안정적인 당의 운영과 함께 정치적으로는 앞서서 싸우는 무언가를 역할을 할 것이냐에 있어서 저희 당원들이 이런 결정을 함께 내려주신 것이고요. 예. 이제 22대 국회 임기가 시작했기 때문에 저의 쓸모, 22대 국회에 용해인이 있어야지, 있으니까 좋지라는 것을 저의 어떤 노력으로 증명해 보여야 하는 과제가 남아있다고 저는 생각합니다. 사실 이번에 용해인 의원께서 22대 입성하셨을 때 제가 참 기뻤습니다. 왜냐하면 지난번에 뵀을 때 말로 이렇게 똑부러지게 의정 활동하셨던 분들이 계속해서 국회를 좀 지켰으면 좋겠다 그런 말씀을 드리긴 했지만 현실적으로 이게 참 어려울 거다라고 생각했기 때문에 다시 볼 수 있을까 그런 걱정이 좀 있었거든요. 그런데 워낙 21대에서 눈부시고 돋보이는 그런 의정 활동을 했기 때문에 많은 유권자들이 그런 점을 기억하고 또 지지를 보내줬기 때문 아닌가 그런 생각이 들어서 이번에 이렇게 되시니까 참 기쁘더라고요. 네, 아주 기대를 하겠습니다. 감사합니다. 22대 국회에서 해결해야 될 일들이 참 많이 있는데 용 의원님께서는 뭐가 제일 중요하다고 생각하십니까? 네, 오늘 이제 그 이채양명주 백지도 달아주셨는데 예. 이 이채양명주 사안이 아무래도 가장 좀 시급하게 지금 이제 국회법대로 상임위 배정 절차, 상임위원장 선출 절차를 진행하고 있는 이유이기도 하다고 저는 생각하고요. 이 지난 총선에서 국민들이 윤석열 정권을 심판했던 그 이유에 대해서 국회가 빠르게 좀 성과를 내야 된다라는 생각을 가지고 있습니다. 그리고 또 한 가지 이 이채양명주라는 현안들뿐만 아니라 대한민국의 미래를 만드는 일도 22대 국회가 해야 된다라고 생각하는데요. 저출생 위기 그리고 지역 소멸, 기후 위기 그리고 디지털 전환에 따른 이제 산업 체계 개편 이런 좀 거시적인 이야기들까지도 대책들을 내놓을 수 있어야 정치가 대한민국의 미래를 만든다라고 할 수 있을 텐데 이 정부는 어떻게 된 게 그냥 정책 하나 띡 던져봤다가 뭐 반응이 안 좋으면 아니면 말고 이런 좀 근시안적인 접근 방식을 가지고 계속 정책을 펴고 있으니까 국민들이 좀 안심을 못하는 것 아니겠습니까? 뭐 그 69시간 노동제도 그렇고 뭐 여성가족부 폐지라는 공약도 그랬고요. 최근에 이제 동해 앞바다의 석유 시추 산유국이 된다 이런 이슈들도 저는 비슷한 문제라고 생각하고 그런 면에서 국민의힘이 아무리 발목을 잡더라도 국민을 위해 일하고 나라를 위해 일하는 헌법기관인 국회는 계속 일을 해야 된다라고 생각하고 좀 대한민국의 그런 미래를 만드는 대안들을 열심히 마련하는 그래서 정권교체 이후에 실제로 그것을 시행할 수 있는 준비들을 차곡차곡 해야 된다고 생각합니다. 지금 말씀하신 그런 거시적인 부분들을 잘해야죠. 그래야 대한민국이 앞으로 가고 선진국으로 갈 수 있겠죠. 그리고 정말 기후위기라든지 저출생 문제라든지 이런 건 너무나 중요한 문제인데 그런 일을 하려면 국민들이 일단 마음이 하나가 돼야 앞으로 가든지 할 거 아닙니까? 그런데 국민들이 앞으로 가고 하나가 되게 하는 것을 막고 있는 게 지금 바로 윤석열 대통령 부부 아닙니까? 이 두 사람이 저지르고 있는 온갖 비리와 의혹 이 부분에 대해서 해결하지 않고는 국민들이 마음이 하나가 안 될 거 아닙니까? 이거 어떻게 처리해야 된다고 생각하십니까? 네, 일단 하나하나 풀어가야겠죠. 저는 이미 사실 국민들의 마음은 하나로 모아지고 있다고 생각합니다. 그리고 그것의 결과가 지난 총선의 결과였다고 생각하고요. 192석이라는 압도적인 야권의 승리를 국민들께서 만들어 주셨죠. 이제는 그 국민들의 하나로 모인 마음을 정치적으로 실현시켜 나가는 과정들이 남은 건데요. 일단은 김건희 여사에 대한 특검 문제가 첫 번째일 것입니다. 도이치모터스 주가 조작 사건은 제가 여기서 막 일일이 그 혐의를 이야기하지 않아도 많이 알고 계실 거라고 생각하고
명품백 의혹도 마찬가지 아니겠습니까? 양평고속도로 종점 변경 의혹도 마찬가지이고요. 이런 김건희 여사 일가라고 우리가 하지만 사실 김건희 여사 일가가 아니라 대통령 일가거든요. 대통령 일가의 여러 가지 비리 의혹, 부정부패 의혹에 대한 특검이 진행되어야 된다. 이것이 아마 첫 번째 출발점이지 않을까. 많은 분들이 그렇게 생각하시지 않을까라고 생각합니다. 이번에 특검을 또 발의했지만 또 거부하고 그러면 어떻게 될까요? 될 때까지 할 것입니다. 그리고 어떻게든 되게 만들 것이고요. 지금 당장 5년이라고 하는 대통령의 임기를 가지고 지금 당장의 처벌은 좀 미뤄볼 수 있을지 모르겠지만 저는 그건 그냥 미루는 것일 뿐이지 면할 수는 없는 일이라고 생각합니다. 반드시 해내기 위해 노력할 것이고 해낼 때까지 할 것이다 라고 생각합니다. 일부에서 임기 단축 개헌 얘기도 나오는데 그 부분은 어떻게 생각하십니까? 임기 단축 개헌은 저희가 당 차원에서 공식적으로나 혹은 진지하게 논의해 본 적은 없습니다. 그렇기 때문에 그 안 자체에 대한 뭐 공식적인 입장을 갖고 있지는 않고요. 다만 어떻게든 국민들의 마음이 어떻게든 윤석열 대통령의 임기를 혹은 윤석열 대통령의 이 폭정을 하루라도 빨리 멈춰 세워야 한다라는 마음이 있기 때문에 그런 방안들까지도 고려되는 거라고 생각하고요. 저도 어떻게든 이 윤석열 대통령의 임기를 하루라도 빨리 마치기 위한 여러 가지 방안들을 고민해야 된다고 생각합니다. 탄핵에 대해서 지금 입장이 혹시 있으십니까? 뭐 탄핵은 기본소득당 한석 있는 정당이 할 수 있는 일은 아니기 때문에 뭐 탄핵 제가 그걸 해내겠다라고 말씀드린다기보다는 윤석열 대통령이 탄핵의 장작을 하나하나 쌓아가고 있다고 저는 생각하고요. 그 장작들이 모이면 자그마한 불씨 하나에도 정말 활활 타오르는 큰 불이 될 수 있다는 것을 윤석열 대통령이 저는 명심해야 된다고 생각합니다. 예, 장작을 쌓아가고 있다. 그 표현이 참 와닿네요. 비록 한석인 기본소득당이지만 그중에서 가장 오래 타는 나무가 될 수도 있고 확 달아오르게 할 수 있는 인화성이 강한 제목이 될 수도 있고 휘발유가 될 수도 있고 뭐 그렇지 않겠습니까? 저는 윤석열 정권을 심판하는 데에 가장 선두에서 역할을 기본소득당이 해야 된다라고 생각하고요. 가장 이 불꽃이 타오르게 하는 그런 역할, 가장 맨 앞에 선두에서의 역할을 기본소득당이 해내야겠다라는 다짐을 좀 하고 있습니다. 지금 이제 우리가 이채 양명주 구호를 만들면서 5가지를 일단 했습니다만 그것 외에도 또 여러 가지 의혹들이 많이 있지 않습니까? 지금 당장에 또 디올백도 있고 또 석유도 있고 여러 가지 이런 게 있는데 용 의원님 보시기에 어떤 부분부터 처리를 해야 된다고 생각하십니까? 아니면 이걸 일거에 다 해야 된다고 생각하십니까? 저는 국회가 이제 뭐 법적으로 형사처벌의 정황 증거들이 많이 이미 드러난 사안, 예를 들면 도이치모터스 주가 조작 사건 같은 경우는 이제 특검으로 가는 것이고, 그 외에 이제 의혹이 있는데 이렇게 의혹을 더 밝혀내야 되는 사안들 같은 경우는 국정조사 같은 방식이 있지 않습니까? 저는 21대 국회에서는 저희가 국정조사를 이태원 참사 한 번밖에 못했습니다. 국회가 쓸 수 있는 권한인 국정조사를 저는 좀 더 폭넓게 활용했으면 좋겠다라고 생각하는데요. 국회는 삼권 분립의 원칙상 입법부는 행정부를 견제하게 되어 있습니다. 그러면 정부가 하고 있는 정부의 어떤 일들을 당연히 감시하고 견제하고 제대로 되고 있는지를 살펴볼 권한과 의무가 있는 것이죠. 그것을 보통은 이제 국정감사라고 하는 한 달 동안의 한정된 시간을 통해서만 하는데, 저는 국정조사라거나 청문회 같은 국회법에 나와 있는 권한들을 좀 10분 충분히 활용했으면 좋겠다라는 생각이 들고요. 양평고속도로 종점 변경 의혹 관련돼서 국토위에서 그 국정조사 해야죠. 그리고 지금 이 석유 관련된 여러 가지 문제 제기와 의혹들에 대해서는 산자위에서 관련된 의혹을 따져 물어야 되는 것이고요. 오송 참사에 대해서 저희가 국회에서 현안 질의 한 번을 못했습니다. 김영환 충북도지사와 청주시장 국민의힘 소속인데요. 같은 경우는 그 기관 증인이 아니라 일반 증인으로 채택해서 5분의 질의 한 번밖에 할 수 없었거든요. 오송 참사 최근에 이제 관련된 소방관들이 재판을 받기 시작해서 모든 혐의를 다 인정했다고 하던데, 사실 저는 여러 가지 아직
가지고 있는 의문들이 있습니다. 이런 것들을 다 해소할 수 있는 국정조사가 필요하고요. 최상병 사망 사건과 수사 외압 의혹에 대해서도 특검은 특검대로 가지만 국정조사를 통해서 밝혀낼 수 있는 것들을 밝혀내고 그것을 통해서 특검으로 가는 여론을 더 크게 모아내야 거부권 무력화도 가능한 것 아니겠습니까? 그래서 좀 다양한 상임위에서 각각의 현안들을 가지고 10분의 권한을 활용해서 국정조사 청문회를 좀 많이 진행하면 좋겠다라고 생각합니다. 아까 한석 기본소득당 얘기하셨는데 해야 될 일은 많고 지금 일단 소수 정당의 한계가 있지 않습니까? 이걸 좀 함께 하면은 더 힘을 가질 수 있을 것 같은데 다른 소수 정당들과 함께해서 원내 교섭단체를 만들거나 뭐 이런 계획은 있으십니까? 뭐 일단 새로운 미래 김종민 의원님이 교섭단체를 한번 해보면 좋겠다라고 제안을 주신 상황이고요. 뭐 여기에 대해서 그 6개 비교섭단체 원내대표들이 모였을 때 의견은 좀 분분했습니다. 뭐 비교섭단체 입장에서는 공동교섭단체를 구성하는 것이 좀 장단점은 있겠습니다만 저는 윤석열 정권 심판을 위해서 멈춰 세우기 위해서 이렇게 개혁신당까지 포함해서 폭넓게 연대해야 된다고 생각하지만 교섭단체를 공동으로 구성하는 건 굉장히 좀 심도 깊게 논의하고 좀 신중하게 접근해야 될 필요가 있다. 그러니까 단순히 뭐 몇몇 의원님들 말씀하시는 것처럼 상임위원회에서 간사 권한 가지고 좀 더 주체적으로 참여할 수 있는 것 수준이 아니라 우리가 이 공동교섭단체를 통해서 공통으로 무엇의 목표를 가지고 어떤 것을 하기 위해 움직일 것인지, 뭐 이 공동교섭단체의 대표에게는 어떤 권한을 줄 것이고 여기에 참여하는 정당들이 그 대표의 권한을 어디까지 인정할 것인지 등에 대해서 굉장히 섬세하게 접근해야 되는 사안이라고 저는 생각하거든요. 그래서 결국에는 공동교섭단체의 취지도 이 민생개혁 하자고 하는 것이지 그냥 국민의힘과 민주당 사이에 어떤 중립기여를 박아서 국회가 법대로 운영되는 것을 오히려 방해하는 어떤 요소로 작동된다면 저는 안 하는 일만 못할 수 있다. 그래서 분명한 목표를 좀 합의해야 가능한 일이다라고 예. 좀 생각합니다. 그래서 뭐 지금까지 이야기되고 있는 것 중에 어떤 분들은 뭐 6개 정당이 다 합의를 할 수 없다면 그건 안 하면 되는 거 아니냐라고 이제 말씀하시는 분들도 있는데 저는 좀 그런 접근은 좀 무책임하지 않은가라는 생각이 들고 예를 들면 5개 정당, 기본소득당, 뭐 조국혁신당, 새로운미래, 사회민주당, 진보당이 합의해도 개혁신당이 뭐 하나를 반대하면 할 수 없는 상황이 되어버리는데 결국에는 이 5개 정당이 그러면 뭐 이준석 의원의 입만 쳐다보고 있거나 천하람 원내대표의 입만 쳐다보고 있어야 되고 이 민주당과 국민의힘 사이에서 어떤 것도 결단하지 못하는 상황이 될 수도 있다. 그래서 좀 저는 이 6개 비교섭단체의 공동교섭단체 구성 역시 우리가 지난 총선에서 국민들의 윤석열 정권 심판이라고 하는 그 사명을 이룰 수 있는 방향으로 진행되어야 실제로 의미가 있지 않을까라고 저는 좀 생각하는 편입니다. 말씀 듣고 보니까 오히려 공동교섭단체 만드는 것이 선명한 투쟁하는 데는 걸림돌이 될 수도 있겠군요. 뭐 이렇게 같이 힘을 정말로 크게 모아갈 수 있다면 장점이 있겠지만 예. 그렇지 못하다면 오히려 단점이 될 수도 있는. 네. 이런 질문은 좀 곤란할 수도 있는데 혹시 개혁신당에 대해서 어떤 생각을 갖고 계신지 궁금합니다. 왜냐하면 지난번에 최혜병 특검법 관철을 위한 집회가 서울역 앞에서 열렸는데 개혁신당 이준석 대표 쪽만 안 왔거든요. 그걸 두고 저 뭐냐 궁금해하는 국민들이 많았는데 지금 이렇게 보시니까 어때요? 야당 맞는 것 같습니까? 글쎄요, 뭐 최혜병 특검이라거나 아니면 최근에 이제 방송 3법 재추진 관련돼서는 어느 정도 좀 의견이 모이고 있는 상황이기는 합니다. 개혁신당을 포함해서. 근데 이제 물론 정말 지금 우리가 필요하다고 얘기하는 여러 가지 사안들에 대해서 동일한 문제의식들을 갖고 있는지는 저는 조금 더 시간이 필요하다고 생각하고요. 네. 사실 이준석 대표나 천하람 원내대표가 지금까지 한 1, 2년 사이에 정치의 중심에서 뭐 국민의힘이라고 하는 집권여당 안에서도 쭉 해왔던 이야기들이나 지난 선거를 치르면서 가져왔던 어떤 행보들, 당을 만들면서 가져왔던 행보들을 보면 뭐
저와는 굉장히 큰 기본소득당과는 굉장히 큰 차이가 있다라고 생각하고요. 근데 다만 윤석열 정권 심판이라고 하는 큰 길에서 힘을 모아야 할 때에는 또 대승적으로 유연하게 하지만 뭐라고 할까요? 좀 굳건하게 연대해야 할 때는 연대해야 한다라는 생각은 가지고 있습니다. 우리 용혜인 의원님 나오시니까 아주 응원 댓글이 많이 올라왔어요. 소개를 좀 해드리고 이어갈까요? NGKS1851님 말씀 참 야무지게 하시는 용 의원님 나라를 위한 끊임없는 올바른 소리 내주세요. 동그라미님 용혜인 의원님의 더 단단해진 의정활동을 응원합니다. 윤 정권 범죄들의 명확한 증거, 법적인 규정 그리고 의원님의 탄탄한 논리 그리고 행동력으로 힘없는 우리 국민들의 가슴속 분노를 대신해 주세요. 국민을 대변해서 싸우시면 국민은 의원님을 위해 싸우겠습니다. 강효숙님 역시 용혜인이네요. 비록 한석인 기본소득당이지만 선봉에 서겠다는 용혜인 의원님에게 박수와 지지를 보냅니다. 고우리님은 슈퍼챗을 보내주셨네요. 똑순이 의원님 화이팅입니다. 빨리 50만 갑시다 그러셨는데 용 의원님 이렇게 그 평가하고 좋아하시는 분들 의견 보면 똑 부러진다, 똑순이다, 단단하다 뭐 이런 표현들을 많이 쓰거든요. 그런 얘기 많이 들으시잖아요. 언제부터 그렇게 똑 부러지셨어요? 저는 굉장히 좀 과분하고 또 감사한 평가들을 최근 1, 2년 동안 국민들로부터 많이 받았다고 생각하고 또 굉장히 감사하다고 생각합니다. 사실 저는 굉장히 좀 내성적인 사람이고 내향적인 사람이어서 별로 제가 이렇게 똑 부러진다거나 뭐 단단하다거나 이런 생각을 좀 잘 해본 적이 없는데 그런 평가들을 해주셔서 좀 놀랍기도 하고 또 어떤 태도로 이 일을 해야 되는가에 대해서 오히려 많이 고민하게 됐고 배우기도 하게 되는 말씀들인 것 같습니다. 뭐 그냥 제가 지난 4년 동안 의정활동을 하면서 가지게 된 단 한 가지 교훈이 있다면 진심과 원칙으로 일을 하면 아무리 작은 정당에 힘없고 스피커 작은 정치인이라고 하더라도 결국에는 국민들이 알아봐 주시는구나 라는 거를 배웠거든요. 그러니까 처음에 기본소득당으로 의정활동 시작할 때는 그 어떤 언론사에서도 뭐 별로 이제 주목하지 않고 국민들의 관심도 크지 않았지만 이게 1년차, 2년차, 3년차 시간이 지나갈수록 언론에서 잘 다뤄주지 않더라도 국민들께서는 결국에는 그 발견을 해주시는구나 라는 생각을 했고 결국에 그 결론은 진심과 원칙으로 하는 것만이 제가 살아남을 수 있고 이 일을 잘할 수 있는 방법이다라고 많이 배웠습니다. 예. 기본소득당의 이제 기본소득이라고 하는 것과 이재명 대표가 얘기하는 기본소득의 개념은 같은 겁니까? 네, 모두에게 조건 없이 그리고 정기적으로 지급되는 소득을 국가가 보장한다. 모든 국민들에게 라는 측면에서 이재명 대표의 기본소득과 기본소득당이 이야기하는 기본소득은 동일합니다. 이제 다만 뭐 이렇게 차이가 있다고 한다면 이제 이것을 이 지금 상황에서의 여러 가지 그러니까 디지털 전환이라거나 기후 위기라고 하는 산업 체제의 전반적인 재편 속에서 기본소득당은 이건 새로운 사회계약 수준으로 이제 우리가 합의해야 되는 사안이다라고 조금 더 무게감을 가지고 있고 민주당에서는 이제 여러 가지 복지제도의 혁신들 중에 기본소득을 한 가지로 가지고 있다라는 점이 차이일 수는 있겠으나 저는 이제 큰 틀에서 별로 다르지 않다고는 생각하고요. 그리고 이제 지난 선거 시기에 더불어민주연합의 소속으로 이제 선거운동을 하면서 이재명 대표랑 같이 지역에 많이 다니기도 하고 이제 많은 국민들을 만나는 일들을 했는데 같이 다니면서 굉장히 놀랐던 게 뭐 햇빛바람 연금이라거나 재생에너지 전환을 통한 국민들에게 배당 뭐 이런 측면에서 굉장히 비슷한 고민들을 갖고 계시더라고요. 그래서 기본소득이라는 것으로 뭐 저도 경기도지사 시절, 뭐 성남시장 시절부터 이제 알고 있었고, 뭐 같이 협력도 하고 같이 일도 해왔지만, 이번에 선거를 이제 치르면서도 뭐 새삼스럽지만
굉장히 좀 비슷한 문제 의식들을 가지고 있구나. 뭐 좀 이런 것들을 확인할 수 있었습니다. 그러면 지금 이제 민생지원금 25만 원 지급하자 그런 얘기를 하지 않습니까? 이걸 두고 그만한 돈 풀 돈이 없다. 또 뭐 그게 뭐 큰 도움이 되겠느냐 이런 반론들이 나오는데 거기에 대해서는 어떤 입장이십니까? 엊그제 이재명 대표가 최고위원회에서 발언하다가 발언문을 내려놓고 화를 내시더라고요. 예, 어제 우리가 좀 봤습니다. 네, 네, 민생 문제가 그러니까 정말 국민들이 죽고 사는 문제다라는 것에 대한 분노였지 않습니까? 뭐 자영업자, 폐업자 수가 곧 100만 명에 달한다고 하고 외식업 같은 경우는 폐업률이 22%에 달하고 이 말은 음식점 사장님들, 식당 사장님들 10명 중 2명은 폐업을 했다는 이야기입니다. 그러니까 그냥 우리가 22%라는 숫자로 이렇게 보면 별거 아닌 것처럼 보일 수 있지만 우리가 만나는 사람들 10명 중에 2명은 정말 어떤 앞으로의 생계와 어떤 생업이 달린 어떤 어려움을 겪고 있다는 것이죠. 그런 측면에서 저는 민생회복지원금이 단순히 정부가 얼마씩 돈을 뿌리는 문제가 아니라 이 골목 경제를 살려내기 위해서 재정의 역할이 필요하다는 것, 그리고 지난 총선 때부터 뭐 이재명 대표도 그렇고 저도 그렇고 수차례 이것의 효과를 설명해 왔고 뭐 그냥 포퓰리즘이다라고 하는 좀 무책임한 반박들에 대해서도 수차례 좀 반박을 해왔습니다. 여당에서는 물가 상승이라는 것을 자꾸 이유로 들면서 반박을 하고 있는데 지금의 물가 상승의 원인, 물가 상승을 압박하는 요인들을 보면 사실은 기후위기로 인한 그 농산물 가격의 인상 아니면 그리고 이제 고금리 고에너지 가격으로 인한 어떤 생산비의 상승, 무역수지 적자로 인해서 환율이 올라가고 뭐 이런 공급 측에서의 여러 가지 요인들 때문에 물가 상승이 벌어지고 있는 건 아닙니까? 그러니까 결국에는 오히려 반대로 생각해서 민생회복지원금 같은 것으로 자영업자들의 매출 증대를 통해서 폐업을 방지하고 내수를 진작하고 이것을 통해서 돈이 도는 것이 멈춰버린 지금 우리 경제의 상황을 타개하는 것, 이것을 위한 어떤 재정의 적극적인 역할이 오히려 필요한 시점이라는 것이고요. 여당이 이제 민생회복지원금의 필요성이라거나 혹은 국민들의 어떤 그런 요구들을 부정하지 못하니까 이제 같은 돈으로는 뭐 석유채굴을 해야 된다라는 식의 이야기들을 하고 있고 목리를 부리고 있는데 저는 그게 민생회복지원금을 지급하지 못할 이유는 아니다라고 생각하고요. 민생회복지원금도 지급하고 여당이 하자고 주장하는 것들 중에 국민들을 위하고 필요한 것들이 있다면 당연히 그것도 해야죠. 저는 왜 야당이 이제 내놓는 대안들을 발목 잡기 위한 방법으로 이런 자신들이 하고자 하는 일들을 실제로 하지도 않을 거면서 핑계를 대고 있는지 좀 의문스럽고요. 정말 누가 여당이고 누가 야당인가라는 생각이 좀 많이 듭니다. 오늘도 아주 똑부러진 답변 감사드립니다. 짧게 두 가지만 여쭤보고 오늘 인터뷰 마치도록 하겠습니다. 이제 석유 시추한다고 하면 예산이 필요할 것 아닙니까? 그런데 여러 가지로 봤을 때 저 과정이 의심스러운데 용 의원님 생각하시기에 만약에 그 예산 신청하면 통과시켜야 된다고 보십니까? 아니면 안 된다고 생각하십니까? 저는 지금과 같은 정도의 어떤 검증 상태라면 당연히 그 예산 편성할 수 없다고 생각하고요. 야당 대표가 많이 주장해왔던 정책이라는 이유로 뭐 수천억 예산 깎아버리는 거는 이 정부에서는 일도 아니지 않습니까? 그런데 오히려 이렇게 뭐 제대로 검증조차 되지 않고 국민적 의혹이 큰 사안에 대해서 몇백억, 몇천억씩 예산을 편성해야 된다고 하면 국민들이 그 예산의 어떤 필요성을 이해할 수 있겠습니까? 저는 이런 방식으로는 예산 편성하지 못한다고 생각하고요. 국민의힘이 정말 이것이 필요하다고 생각한다면 정보 투명하게 국회에 공개하고 국회와 국민들의 검증을 받고 이것의 필요성을 입증해내야 된다고 생각합니다. 그래야 그 예산들도 편성해낼 수 있는 거라고 생각하고 석유채굴 문제뿐만 아니라 2024년 말에 정부가 제출할 예산안에 모든 내용들이 다 동일한 원칙으로 아주 꼼꼼하게 심사되어야 된다고 생각합니다. 석유 시추하는 것과 관련해서 국정조사 얘기가 나오는데 필요가 있다고 보십니까?
저는 어느 정도 필요성이 있다고 생각합니다. 그리고 지금 현재 상임위 그 구성을 거부하면서 이제 산자위원장 선출이 안 되어 있고 산자위원장 선출이 안 돼 있다 보니 뭐 산자위 소속 의원들이 뭐 자료 제출을 요구하더라도 자료 제출에 정부가 응하지 않고 이런 상황인데요. 저는 필요하면 의결을 통해서라도 이 자료 제출이라거나 정부 측 인사들의 출석 이런 것들을 좀 강제할 필요가 있다고 생각하고요. 이것을 통해서 지금까지 이렇게 등장하고 있는 여러 가지 의혹들과 또 이 사안에 대한 구체적인 어떤 타당성, 경제성 문제 등을 국민들 앞에 생중계되는 공간 안에서 입증하는 과정들을 거쳐야 된다고 생각합니다. 고맙습니다. 끝으로 이제 아까 용해인 의원님에 대한 칭찬이 많이 이어졌을 때 진심을 받아주신 것 같다 그런 얘기를 하셨는데 그걸 좀 여쭤보고 싶습니다. 용 의원님이 생각하시는 정치, 나는 앞으로 어떤 정치를 하고 싶다, 어떤 겁니까? 저는 정치가 여당과 야당이 협치를 하는 게 정치다 이렇게 생각하지 않고요. 대한민국의 미래를 만들어가는 게 정치라고 생각합니다. 저는 정당이라고 하는 건 하나의 세계관이라고 생각하거든요. 그래서 이 각 정당이 가지고 있는 세계관들이 선거를 통해서 혹은 뭐 일상적인 정치 활동을 통해서 충돌하고 공론의 작업들을 거치면서 이 선거의 결과로 승인받은 세계관을 우리 사회에 구축하기 위해서 정부가 일하고 국회가 일하는 거라고 생각하거든요. 저는 이 세계관을 지금의 집권 여당이 갖고 있지 못한 것이 대한민국 정치와 정부의 가장 큰 비극이라고 생각하는 편이고요. 이 기본소득당이 생각하고 꿈꾸는 기본소득 대한민국이라고 하는 세계관을 어떤 방식으로든 대한민국에서 실현시키기 위해 앞으로 노력하는 정치를 계속해 나갈 생각입니다. 네, 오늘 아주 말씀 감사합니다. 몇 분만 소개해드리고 박천행님, 용해인 의원을 보면서 젊은 정치인에 대한 긍정적인 생각을 하게 됩니다. 이런 정치인들이 많이 배출되기를 응원합니다. 용해인 의원님 화이팅 해주셨는데 정말 저는 이렇게 용 의원님처럼 올바른 생각을 가지고 시작을 해보는 그런 분들을 보면은 막 힘을 몰아드리고 싶어요. 정말 잘 해주시기를 바라고요. 일당백 용해인, 이분은 아이디를 아예 용해인으로 쓰셨네요. 네. 감사합니다. 21대 국정감사 1위 용해인. 그랬나요? 네. 마지막 해에 국정감사 우수위원 1위로 뽑아주셨어요. 그게 이제 객관식이 아니라 주관식이어서 더 의미가 크다고 저는 생각하고 있습니다. 21대 국정감사 1위 용해인, 용호프. 잘한다. 완전 이분은 찐팬이시구나. 용호프라고 별명이 있어요? 오늘부터 별명인 것 같습니다. 그렇습니까? 감사합니다. 냥이 박여시 아빠님, 미래 대통령 용해인 의원과 배공기 앵커의 조우라니 행복합니다. 미래 대통령 출마 계획이 있으십니까? 아니요, 계획이 있지는 않고요. 저는 일단은 기본소득 대한민국이라고 하는 저희 기본소득당이 갖고 있는 꿈을 실현시키기 위한 가장 유연하고 또 원칙적인 방법들을 계속해서 고민해 나가고 있는 중이고요. 예. 저의 대통령 출마보다는 그것이 훨씬 더 중요하고 특히 다음 대통령 선거에서 기본소득을 약속하는 후보가 혹은 실현의 의지가 있는 후보가 대통령에 당선되는 것이 더 중요하다고 생각합니다. 조금 이런 얘기인데 지금 이제 비례대표로 재선되신 거 아닙니까? 관심을 두고 있는 지역은 있나요? 일단 지난 선거 때 출마를 검토했었던 지역이 있고요. 예. 비례대표 의원이라고 하는 것은 사실 전국구 의원이고 그렇죠. 전국의 여러 현안들을 다 다뤄야 하는 책임이 있습니다. 그래서 이 역할을 소홀히 하지 않는 선에서 이제 저도 여러 가지 지역 활동들을 좀 고민하고 있다 정도를 좀 지금은 말씀드릴 수 있을 것 같습니다. 알겠습니다. 오늘 나와주셔서 감사드리고 또 솔직하고 거침없는 답변도 감사드립니다. 앞으로 자주 뵙겠습니다. 정말 자주 나와주실래요? 네. 네, 고맙습니다. 감사합니다. 용해인 의원과 만나봤습니다. 여러분
정말 올바른 생각을 가지고 이렇게 해보려고 하는 젊은 정치인들 여러분들 계속 응원해 주시기 바랍니다. 전하는 말씀 듣는 동안에 제가 오늘 댓글 당첨자 선정하도록 하겠습니다. 감사합니다. 오늘 수고하셨습니다. 고맙습니다. 네, 감사합니다. 네, 아름다움님께서 영희호님 보면서 딱 생각나는 단어 잘 낳은 딸 하나 열 아들 안 부럽다. 예, 아주 참 똑부러지죠. 하여튼 변치 않고 우리 국민을 위해서 일하는 그런 사람 되기를 바랍니다. 정어리몰에서 40만 구독자 돌파 기념으로 특별히 준비한 이벤트 여러분들이 많이 참여해 주시고 계신데요. 정말 감사드리는 마음으로만 준비했다고 하니까요. 많이 신청하시기 바랍니다. 오늘이 마지막 날인데요. 반응을 좀 소개해 드리면 태극당님, 앵커님 40만 정어리 진정 감사하고요. 기념으로 귀한 상품 저렴하게 해 주셔서 감사하고요. 제가 한 건 아니고요. 저는 산삼 20박스 구매했습니다. 아이고 많이 하셨네요. 귀한 분들께 선물하려고요. 잘했습니다. 이번에 아주 파격적인 가격이니까 선물하시기 좋을 것 같습니다. 수채화님, 정어리몰 싱싱하고 모든 게 알차고 좋아서 수시로 주문해서 먹고 있답니다. 워낙 글이 많이 올라와서 제가 다 소개는 못 해드릴 것 같고요. 새희망님, 홍게 2개, 꽃게장 2개, 산삼 치명한 2개, 편육 하나 너무 좋아 구매했어요. 예, 여러분들이 좋다고 그러니까 제가 기쁩니다. 정어리몰도 사랑해 주시고 우리 정치 1번지 여러분들이 만들어가는 방송입니다. 오늘 댓글 선정하려고 이렇게 했는데요. 또 뭐 그렇게 많지 않은 것 같아서 오늘 또 소개해드린 분들 다 선물 드리려고 합니다. 다른 분들께 양보하지 마시고 신청해서 써보십시오. 앵커백 gmail.com으로 성함, 주소, 전화 남겨주시면 보내드리도록 하겠습니다. 오늘 또 김용님, 또 SY2420LIM님 정기회원 가입해 주셨는데 진심으로 감사드립니다. 여러분들이 이렇게 함께 해주시는 것 저한테 큰 힘이 납니다. 오늘 아침에 제가 그런 생각했어요. 어떨 때는 저도 좀 지치고 힘들고 그럴 때가 있거든요. 그리고 또 화가 날 때도 있고 그럴 때마다 저한테 힘을 주시는 분들 바로 우리 정어리원 여러분들 아니십니까? 마라톤 이렇게 할 때 보면 중간중간에 이렇게 탁자가 있지요. 거기에 보면 아주 시원한 물이 준비가 돼 있고 물수건도 있고 그 오아시스 아니겠습니까? 그럴 때 이 시원한 물 한 잔 마시면 새 힘을 얻고 또 계속 달릴 수 있고 우리 정어리원 여러분들은 백운기한테 바로 그 긴 마라톤 코스 중간중간에 놓여져 있는 생수 같은 분들이 아닌가 그런 생각합니다. 제가 지치지 않도록 여러분 항상 힘 주셔서 감사합니다. 시원한 물입니다. 뜨거운 물 아니고요. 예. 일주일간 함께 해주신 여러분 감사드리고요. 6월도 벌써 중반이고 또 지금 날씨가 이제 아주 뜨거워지고 있습니다. 건강 잘 지키면서 건강한 주말 보내시기 바랍니다. 다음 주 월요일 오전 11시에 찾아뵙겠습니다. 고맙습니다.